ఫ్రెండ్స్, ఈరోజు మనం మసాలా ఎగ్ ఫ్రై ఎలా తయారు చేసుకుందామో చూద్దాం. ముందుగా ఎగ్స్ తీసేసుకొని దానికి మజ్జిగ ఇలా కట్ చేసి పెట్టుకొని అల్లం వెల్లుల్లి పేస్ట్, ఉప్పు, కారం మొత్తం అంటింటిని కొంచెం వాటర్ వేసుకొని కలిపేసుకుందాం. ఇలా కలుపుకున్న మిశ్రమాన్ని అంతటిని మనం ముందుగా కట్ చేసి పెట్టుకున్న ఆ ఎగ్స్కి అప్లై చేసేద్దాం. అప్లై చేసిన తర్వాత ఆయిల్ ఫ్రై అయింది. ఆయిల్ ఫ్రై అయ్యాక వేసేసుకుందాం అందులో ఒక్కొక్కటిగా. ఈ ఎగ్స్ ఫ్రై అయినప్పుడు పేలుతాయండి, అందువల్ల కొంచెం దూరంగా ఉండి ఫ్రై చేసుకోండి. ఒక సైడ్ ఫ్రై అయిన తర్వాత ఇంకో సైడ్కి తిప్పుకుందాం. మనకి ఫస్ట్ బాయిల్ అయ్యే దీంట్లోనే ఇది బేస్ అయి ఉంటుందండి, ఇరిగిపోకుండా. సో నీట్గా వచ్చిన ఎగ్స్ తీసుకొని అలా మజ్జిగ కట్ చేసుకొని చేసుకోండి, అంతే. ఎంతో రుచికరమైన ఎగ్ మసాలా ఫ్రై రెడీ అయిపోయింది. థ్యాంక్ యూ ఫర్ వాచింగ్.